সুপ্রিয় দর্শক মণ্ডলী, আপনারা হকলরে আমি শুভেচ্ছা জানাইরাম মাটির গান টিভির পক্ষ থাকি। তো আমরা আজকে আপনার সামনে পরিচয় করাই দিমু, আপনারা চিনইন তানরে সকলেও, তার বাদে আবার পরিচয় করাই দিমু সিলেটর নাট্য জগতর জনপ্রিয় অভিনেতা, আমার খুব মায়ার ছোট ভাই, যার নাটক আমিও দেখি, আমার খুব ভালা লাগে, সাইম আহমদ। তো সাইম আহমদ, তোমারে আমি আমরার মাটির গান টিভির পক্ষ থাকি তোমারে অনেক অনেক শুভেচ্ছা জানাইলাম। আশা করি তুমি ভালা আছো। জি, আপনারেও ধন্যবাদ আমারে আপনার মাটি টিভি অনুষ্ঠানো আনার লাগি, এবং যারা আপনারা কষ্ট করি সময় নিয়া আমরার এই ভিডিওটা দেখরা এবং দেশ বিদেশে থাকা সকলরে ঈদের শুভেচ্ছা, ঈদ মুবারক। আচ্ছা, তো ঈদ কিলা কাটলো তোমার এই আমরার কুরবানি ঈদ? আসলে কুরবানির ঈদে তো তেমন একটা বারনি অয় না, ঈদর দিন কাটাকাটি, মাংস বাটাবাটি করতেও মনে হয় সময় যায়গি, যার কারণে বেশি বারইয়া উঠা অয় না আর কি। তোমার তো বেশ কিছু নাটক দেখলাম, দর্শক শ্রোতা দেখছইন, আশা করি সব আপনারা ভালা লাগছে সাইমর নাটক। তো আমি তোমার দেখলাম, আমরা সিলেটর আরো একজন জনপ্রিয় অভিনেতা, আমার খুব মায়ার মানুষ তাইনও, শাহেদ মোশাররফ, মানে কটাই মিয়া। জি। কটাই মিয়ার লগে তো তোমার তো নাটক আছে। আসলে ওই যে সিলেটি নাটক করইন আরেকজন জনপ্রিয় একজন মানুষ, ফারুক খান কয়েস ভাই, যারে আমরা তেরা মিয়া নামে চিনি আর কি। হ্যাঁ, তেরা মিয়া। তাইন আসলে আমারে সুযোগ করি দিছলা তান লগে কাজ করার। তো আমার ভাগ্য অইছে রাসেল হামিদ, যারে আমরা কাট্টুশ আলী নামে চিনি, বা শাহেদ মোশাররফ কটাই মিয়া, তান লগেও নাটক করার আমার সৌভাগ্য অইছে। আমি চাইর পাঁচটা নাটক করছি তান লগে। সামনেদি যদি ইলান আমারে ডাকইন, অবশ্যই তান কান্দাত পাইবা, যাইমু। আচ্ছা, তে আমার তো একটা বাবা একটা গান মিউজিক ভিডিও করছো তুমি। জি। আসলে মানে বাবারে লইয়া আর কি কিছু একটা করার ইচ্ছা আছিল, তো আপনারে রিকোয়েস্ট করার বাদে আপনে তো কইলা যে অসুবিধা নাই, তুমি করিলাও মিউজিক ভিডিও। করছি, খুব ভালা একটা সাড়া মিলছে। হ্যাঁ, সুন্দর অইছে মিউজিক ভিডিওটা, বাবারে লইয়া খুব সুন্দর একটা ইয়ে। আমার নিজেরও চোখে দি পানি আইছে, আমি যখন দেখছি গান, যদিও আমি গেছি, কিন্তু যখন আমি মিউজিক ভিডিওটা তুমি সকালে করো, আমি ইয়া করছি, তখন আমার নিজের চোখে দি পানি আইছে। গান তো গাওয়া অয় খুব ভালাভাবে, আর কিছু দর্শক অকল আছইন যারা মানে মিউজিক ভিডিও করলে আর কি, তারা ভালাভাবে মানে গানে আর কি জানটা পায়, ভিডিওর মাধ্যমে ফুটিয়া উঠে গানটা। নাটক লইয়া, দেশ লইয়া, ভবিষ্যতে কিতা অইতে চাইরায়, কিলা কিতা? ভবিষ্যতে আমরা অখন যেলান আর কি নাটকগুলা দিয়া যাইরাম, শিক্ষণীয় নাটক, আমরা অলান সব সময় আর কি আমরা চেষ্টা থাকবো ওভাবে নাটকগুলা দিয়া যাওয়ার। আসলে জনপ্রিয়তা অওয়ার লাগি নায়, মানে সমাজো কিলান মানে যে অপসংস্কৃতি আছে, খারাপ কাজগুলা আমরা সমাজো ঘটে, ওগুলারে কিলান প্রতিরোধ করা যায় নাটকর মাধ্যমে, ওটা আমি তুলিয়া ধরবো ইনশাআল্লাহ। আচ্ছা, তো আমি তোমারে ধন্যবাদ জানাইলাম আমরারে মাটির গান টিভিত সময় দেওয়ার লাগি। কারণ দর্শকর উদ্দেশ্যে আপনারা আমার চ্যানেলর নাম স্বপ্নিল সিলেট, ইউটিউবো সার্চ মারলে পাইবা। আমরার চ্যানেলটা সাবস্ক্রাইব করবা, আমরার নাটকগুলা দেখবা, আর ভালা লাগলে অবশ্যই শেয়ার করবা। এবং আমার ভাইর মাটির গান টিভি চ্যানেলটা সাবস্ক্রাইব করবা এবং বেশি বেশি শেয়ার দিবা গান ভিডিওগুলা। আপনারা দর্শক যারা আছইন, আমার সাইমর কথাগুলা হুনলা আপনারা। সাইম মানুষ হিসাবে খুব ভালা, আমি তারে ছোট থাকি চিনি, আমার খুব মায়ার ছোট ভাই। আর তার নাটকগুলা আপনারা দেখবা, তার চ্যানেল সাবস্ক্রাইব করবা, আর সব সময় বাংলা সংস্কৃতির লগে থাকবা, ভালা ভালা নাটক দেখবা, ভালা ভালা গান দেখবা, বাঙালি সংস্কৃতি যেগুলা আছে সেগুলা আমরা ধারণ করমু, লালন করমু। ও প্রত্যাশা রাখিয়া আমি বিদায় নিলাম। আল্লাহ হাফিজ।